พ้อกันอีกแล้วพี่น้อง มื้อนี้ข่อยก็บ่ได้ไปโรงเรียนดอก พอดีแม่ย่าลาวย้าน แม่ย่าลาวย้านว่าไปติดเชื้อโรคมา ให้ลูกให้ผัวให้อิหยังจั่งซี้นะ ลาวก็ย้านเนาะ ตอนแรกอะหัวเราะข่อยพี่น้อง แม่ย่าน่ะหัวเราะข่อยว่าข่อยน่ะตื่นเต้นเกินเหตุเนาะ ตอนที่ข่อยบอกให้ลาวพาแมทธิวไปตรวจ เพราะว่าช่วงนั้นแมทธิวไอแฮงเนาะ แมทธิวไอแฮง แล้วก็ข้อยก็บ่มั่นใจเนาะ มันเป็นใหม่ๆนะ ช่วงตะกี้ ข่อยก็เลยบอกให้ไปหาหมอ เพิ่นก็หัวเราะเยาะข่อยว่าข่อยน่ะตื่นเต้นเกินเหตุจั่งซี้นะ บัดมาฮอดมื้อนี้แล้ว ลาวน่ะบ่ออกจากบ้านเลยพี่น้อง แม่ย่าบ่ออกจากบ้านเลย บ่ให้ข่อยไปโรงเรียน ยกเลิกกิจกรรมต่างๆเนาะ ไอ้ดราม่าเจสสิก้าก็มีแนวโน้มว่าสิยกเลิกคือกันเนาะพี่น้อง แล้วก็หลายๆอย่างเนาะ ตอนนี้ก็เขาก็ให้ผู้เฒ่าอายุ How old people stay home 60 or 70 year old นี่ 70 70 ปีห้ามออกจากบ้านว่าซั่นพี่น้อง แม่ย่าลาวก็เซฟ 70 ปี คันคุยนำคนต้องคุยยืน 2 เมตร ประมาณว่าคันยืนนำคุยคนนั่นก็ยืน 2 เมตรเนาะ คันสิกินซุปเปอร์มาร์เก็ตก็บ่ให้ไป ให้สั่งของออนไลน์ แล้วก็ให้เขาเอามาวางไว้หน้าบ้าน แล้วก็จั่งไปเอาจั่งซี้นะพี่น้อง เพราะอย่างนี้ก็จะเป็นฮาวได้ฮาวดีเนาะ มื้อนี้ข้อยก็สิไปเอาซิงก์พี่น้อง ซิงก์ล้างจาน พอดีซื้อไมโครเวฟแล้วก็โอเว่นน่ะนะพี่น้อง ไมโครเวฟโอเว่น 300 ปอนด์ วันนี้เขาก็แถมซิงก์ล้างจานให้พร้อม เพราะว่าคือว่าล่ะพี่น้อง ครอบครัวข่อยมันก็บ่ได้รวยเนาะ พวกซิงก์ พวกไมโครเวฟนี่ คันแม่นของยี่ห้อนีฟเนาะ มันก็หลายร้อยเนาะ 600-700 600-700 ต่ออันเนาะ อันนี้มันสามอัน 300 ก็ถือว่าถูกอะนะพี่น้อง ก็พอใช้นะ สามารถ ถ้าเฮา มันพังมันหยัง เฮาก็สามารถเปลี่ยนได้ เปลี่ยน เอาออกแล้วก็เปลี่ยนใหม่จั่งซี้นะพี่น้อง ก็ถ้าเบิ่งว่าครัวเขาสิเป็นจั่งใด แต่ว่าตอนนี้ก็อิหยังล่ะ ร้านค้าต่างๆก็ปิดเนาะ บ่ฮู้ว่าอุปกรณ์หรือว่าอิหยังสิได้เฮ็ดบ่ปีนี้เนาะ คันบ่ได้ไปเฮ็ดงานก็คือสิอิหยังล่ะ คือสิโยโย่โปรเจกต์นี้ไว้ซะก่อนนะพี่น้อง โอ้ ก็มีหลายอย่างอยู่เด้พี่น้อง ปีนี้แย่มากเลยเด้ ทั้งอันค่าวิน ไอ้หน้าต่างอีก คันอิหยังล่ะ เขาเอิ้นว่าคันไวรัสมันบ่ไปไวๆนี่ก็สิยากเติบอยู่เด้พี่น้อง เฮือนข่อยนั่น แต่ว่าคันรัฐบาลเขาซอยก็สิดีอยู่เนาะ บาง ได้ยินข่าวว่ารัฐบาลเขาก็จะซอยเรื่องอันค่าผ่อนบ้านผ่อนหยังอยู่จั่งซี้นะ แบบจะถ้าเบิ่งว่าพี่น้องเขาสิเฮ็ดจั่งใดซอยเนาะ สำหรับคนมีรายได้น้อย หรือว่าคนบ่ได้ออกไปเฮ็ดงาน เพราะว่าคันสมมุติว่าปิดประเทศนี่เนาะ มันก็คือคนก็บ่ได้ไปเฮ็ดงานเนาะ ไอ้บริษัทต่างๆก็บ่มีรายได้เข้า ก็จะเสีย ทั้งสิเสียภาษี ทั้งบ่มีรายได้เข้า เพิ่นคันบ่ได้เฮ็ดงาน ผลิตภัณฑ์ต่างๆที่เขาเอามาขายซุปเปอร์มาร์เก็ต มันก็สิบ่มีเด้พี่น้อง บ่แม่นว่าอันตื่นเต้นไปกักตุนอาหารเนี่ย มันก็แม่นอยู่ บัดเทื่อนี่ ถ้าสมมุติว่ามันปิดประเทศ บ่มีไผไปเฮ็ดงาน บ่มีไผออกจากบ้าน แล้วผู้ใดสิไปผลิตอาหารให้เฮากิน แม่นบ่พี่น้องจะว่า บัดนี้เฮา คันเฮาบ่มีอาหาร หรือว่าบ่มีของกักตุนล่ะ เฮาสิเอาไสมากิน มันบ่คืออันอยู่เมืองไทยเด้ ไปหาอันเขียดหากบอยู่ในทุ่งไฮ่ทุ่งนาก็มีเนาะ อยู่นี่มันบ่แม่นจั่งซั้นติล่ะพี่น้อง อันอยู่อันนี้ คันมันปิดประเทศ คันผู้ใดบ่เฮ็ดตาม เขาก็สิจับสิปรับไปจั่งซี้นะเนาะ นี่ล่ะก็มาเว้าให้ฟัง เดี๋ยวไปเบิ่งบรรยากาศในเมืองพี่น้องว่ามันเป็นแนวใด เข้ามาในเมืองลินคอล์นเนาะ ทางนี้ก็เป็นทางนอกเมืองพี่น้อง ทางนอกเมือง สายนอกๆ บ่แม่นหม่องใจกลางเมืองเนาะ บ้านเรือนก็สิอยู่แบบนี้ล่ะพี่น้อง บ่ว่าในเมือง บ่ว่าสิอยู่แถวบ้านนอก เขาก็สิเป็นบ้านเรือนแบบจั่งซี้ล่ะ บ่ค่อยสิมีตึกเนาะ เขาอาจจะมีนิดๆหน่อยๆนะพี่น้อง แต่ว่าบ่หลายจั่งซี้นะ นี่ล่ะก็เป็นบ้านเรือนคล้ายๆกัน คล้ายกันเบิดนั่นล่ะพี่น้อง คือกันเบิด ตรงไปเด้แอนดี้ You have to ตรงไป I not go for it. I know that, but I just want to pop into the charity shop and Aldi here on the left hand side. What do you think? Good idea? Yeah, good idea. Yes. Okay. Okay. เอาเบิ่ง แอบเบิ่งผู้บ่าวพี่น้อง เอาผู้บ่าว น่ะ บรรยากาศ คนกะบ่ให้ไปออกไปแบบสังสรรค์เนาะ พวกผับ พวกบาร์ พวกอิหยังจั่งซี้ เขากะบ่ให้ไปนะ หม่องชุมนุมชนเขาก็บ่ให้ไปจั่งซี้นะพี่น้อง พวกใบไม้ใบหยังก็เริ่มแตกดอกออกใบแล้วเด้พี่น้อง นี่ค่ะ นี่เป็นถนนเส้นทางไปเทสโก้เนาะ สี่แยกเขาเจ้า เบิ่งเอา บรรยากาศ สิไปร้านชาริตี้เลยนี่ บ่ย่านติดโรคอยู่ชาริตี้ติ